อยู่ไปตั้งปี 2 ปีแล้วก็เลยบ่ฮู้เรื่อง บ่ฮู้เรื่องว่าเพิ่นเฮ็ดอิหยังจั่งใดจั่งใดนะ เพราะความเข้าใจจดจ่อนั่นบ่มี แล้วความเป็นจริง เฮาเป็นผู้ปฏิบัตินี่ ใจเฮานั่น เมื่อเฮารู้ใจเฮาเมื่อใดก็มีสติจ้องอยู่จั่งซั้น เมื่อมีสติมันก็มีปัญญา บ่ว่าในทุกสถานใดๆ ล่ะ คราวใดก็ตามมัน นี่จะมีแขกมาหรือแขกบ่มาหรือจะพูดหยังต่างๆ ล้วนแต่เพิ่นให้อุบาย อุบาย เทศน์ให้เฮาฟัง เฮาเป็นผู้ปฏิบัตินั่น เรื่องธรรมะทั้งหลายนั่นคือธรรมชาติมันเป็นอยู่ของมันน่ะ มันล้วนแต่ธรรมะอยู่หมด ฉะนั้นสิ่งเหล่านั้นมันบ่แจ้งชัด เพราะเราบ่ทันฮู้ข้อปฏิบัติ ฉะนั้นเฮาจึงอาศัยการอบรมจากครูบาอาจารย์ คือครูบาอาจารย์เพิ่นอบรม มันก็ต่างจากกันกับเสียงนก เสียงไก่ เสียงอิหยังทั้งหมด เข้าใจ ในอาการใดๆ จั่งซี้เพิ่นให้ความเข้าใจ อย่างธรรมชาติมันก็พูดตามธรรมชาติ อย่างต้นไม้ ถ้าหากว่ามันเกิดขึ้นมา ธรรมชาติของมัน มันก็เกิดมาจากเม็ดของมัน แล้วมันก็โตขึ้นมาเรื่อยๆ ขึ้นมา นี่ก็เป็นธรรมชาติของมันที่มันเทศน์ให้เฮาฟัง แต่เฮาบ่สามารถที่จะเข้าใจว่าต้นไม้เทศน์ให้เฮาฟัง ตลอดมันใหญ่ขึ้นมา ใหญ่ขึ้นมา จนมันเป็นดอก จนมันออกผลออกมา เฮาก็ฮู้จักแต่ว่าต้นไม้มันเป็นดอก มันออกผลมา แล้วบ่ฮู้จักน้อมเป็นโอปนยิโกเข้ามาในใจของเฮา อันนี้ก็เลยบ่ฮู้จักว่าธรรมคือต้นไม้มันเทศน์ให้เฮาฟัง นี่เฮาบ่พากันฮู้จัก จนต้นไม้นั่นมันเกิดเป็นผลมา เฮาได้ขบได้ฉันได้อยู่ได้กินตามธรรมชาติมัน เฮาก็กินไปซื่อๆ กินด้วยการไม่พิจารณา ไม่พินิจพิจารณา รสเปรี้ยว รสหวาน รสมัน รสเค็ม อันนั้นก็ธรรมชาติของมัน อันนี้ก็สิ่งเหล่านี้ก็ธรรมะ สิ่งเหล่านี้ก็หมากไม้ผลไม้เทศน์ให้เฮาฟัง จั่งซี้เฮาก็บ่พากันเข้าใจ นี่ธรรมชาติของมัน จนต้นไม้ใบมันแก่ขึ้นมา แล้วมันก็ร่วงลงไป เฮาก็เห็นแต่ว่าใบไม้มันร่วงลงไป เหยียบไป กวาดไป เท่านั้น การพิจารณาจะคืบคลานเข้าไปอีกนี่บ่มี อันนี้ก็บ่ฮู้จักว่าธรรมชาติ อันนี้คือธรรมะ ธรรมชาติมันเทศน์ให้เฮาฟัง เฮาบ่ฮู้จักธรรมชาติอันนั้น ก็เลยบ่เข้าใจ ต้นไม้อันนี้มันร่วงหล่นลงไปแล้ว ร่วงไปแล้ว ทีนี้มันสิมียอดหน่อยๆ มันโป่งขึ้นมา โป่งขึ้นมาจั่งซี้ เฮาก็เห็นแต่ใบไม้น่ะมันรัดขึ้นมาเท่านั้นน่ะ มันโป่งขึ้นมา รัดขึ้นมา คือบ่ได้พิจารณาอย่างอื่นอีก เห็นแต่พอเพียงว่าต้นไม้อะนะ มันใบมันโป่งขึ้นมาเท่านั้น นี่ก็บ่ได้เป็นโอปนยิโกน้อมเข้ามาหาเจ้าของ นี่ มันเป็นจั่งซั้น ความเป็นจริงนั่นบ่ได้น้อมเข้ามาหาเฮา ถ้าเราน้อมเข้ามาหาเฮา หนึ่ง ความเกิดของเฮากับต้นไม้ก็บ่แปลกกันหยัง นี่สกลร่างกายของเรามันเกิดขึ้นมาเนี่ย มันเกิดมาด้วยเหตุด้วยปัจจัยของมัน อาศัยดินน้ำไฟลมเกิดขึ้นมาตามธรรมชาติของมันนั่นแหละ มีอาหารการกินของมัน มันก็โตขึ้นมา โตขึ้นมา จนเป็นดอกออกผล ถึงใหม่ๆ มันสิร่วงไปหรือมันสิโป่งขึ้นมา มันก็คือกันกับคนเฮา มันบ่ได้แปลกกันหยัง คันเฮาน้อมมาเบิ่ง เฮามันก็ใหญ่ขึ้นมา โตขึ้นมาเรื่อยๆ เรื่อยๆ ขึ้นมา ทุกสิ่งทุกส่วนมันก็ไหลไปของมันอยู่จั่งซั้น มันเปลี่ยนของมันสภาพมันไปเรื่อยๆ ไป คือกันกับต้นไม้ ถ้าเฮาน้อมมาเบิ่งน่ะ ต้นไม้เป็นจั่งใด เฮาก็เป็นจั่งซั้นคือกัน มนุษย์ทั้งหลายเกิดขึ้นมา เกิดขึ้นมา เกิดเบื้องต้น ท่ามกลางก็แปรไป ผมขนเล็บฟันหนังมันก็แปรไป มันบ่เปลี่ยน มันเปลี่ยนไป มันบ่อยู่คือเก่าของมัน สิ่งเหล่านี้ถ้าเราบ่รู้จักต้นไม้เครือเขาเถาวัลย์หมู่นั้น เราก็บ่รู้จักตัวของเรา บ่รู้จักตัวของเรา ถ้าเราน้อมเข้ามาเป็นโอปนยิกธรรม มันจั่งสิรู้จัก ก็ต้นไม้เครือเขาเถาวัลย์มันคือกันกับเฮา คนเกิดมาผลที่สุดแล้วก็ตายไป ผู้ใหม่ก็เกิดมาต่อไป อย่างผมหรือขนหรือเล็บเฮานี่สิคือกัน เกิดมามันก็แปรไป ขนอันนี้โลนไป อันอื่นมันก็รัดขึ้นมาใหม่ สลับเปลี่ยนกันไปจั่งซี้ บ่เซาจักเทื่อ ในความเป็นจริงนั่น ถ้าหากว่าเฮาเข้าใจในข้อปฏิบัตินั่น เห็นต้นไม้ก็บ่แปลกกับเรา เห็นของสะอาด ของสกปรกก็ไม่แปลกกับเรา มันอันเดียวกัน ถ้าเราเข้าใจธรรมะ ถ้าเราเข้าใจธรรมะ เข้าใจฟังธรรมะจากครูบาอาจารย์ โอ้ มันเทียบคือกันนี่ ทางในกับทางนอก สังขารที่มีวิญญาณครองและไม่มีวิญญาณครอง มันก็คือกัน มันบ่ได้แปลกกันหยัง ถ้าเราเข้าใจว่ามันเหมือนกันแล้ว เราเห็นต้นไม้ว่ามันเป็นอย่างไร เราก็จะเห็นขันธ์ของเรา คือรูป เวทนา สัญญา สังขาร ก้อนสกุลร่างกายของเรานี่ก็คือกัน มันก็บ่ได้แปลกกันอิหยัง มันเป็นคือกัน ถ้าเรามีความเข้าใจอย่างนี้ แปลว่าผู้เข้าใจในธรรม เฮาเข้าใจในธรรม เข้าใจในธรรม เราก็จะพยายามเห็นธรรม เห็นอาการของขันธ์ห้าของเราเนี่ย มันเคลื่อน มันไหว มันพลิก มันแพลง มันเปลี่ยนแปลงไป บ่เซาจักเทื่อน่ะ ทีนี้เมื่อเราจะยืนหรือเดิน นั่งนอนทั้งหลายเป็นอยู่นั่น ใจเฮานั่นมีสติคุ้มครองระวังรักษาอยู่เสมอ เมื่อเห็นของภายนอก ก็คือเห็นของภายใน เมื่อเห็นของภายใน ก็เห็นของภายนอก เพราะมันเหมือนกัน ถ้าหากว่าเราเข้าใจอย่างนี้ เราจะได้ฟังเทศน์พระพุทธเจ้าแล้ว ถ้าเข้าใจอย่างนี้ ก็เรียกว่า พุทธภาวะ คือผู้รู้นั่น มันตั้งขึ้นมาแล้ว ตั้งขึ้นมาแล้ว มันรู้แล้ว รู้อาการภายนอก รู้อาการภายใน รู้อธิบายธรรมทั้งหลายต่างๆ ที่มันเป็นมา ถ้าเราเข้าใจอย่างนี้ แม้เราสินั่งอยู่ฮ่มไม้ ก็เสมือนกันกับพระพุทธเจ้าเทศน์โปรดเรา เราได้ฟังเทศน์พระพุทธเจ้าอยู่เสมอ เราจะเดิน จะเดิน จะนั่ง จะนอน ก็ได้ฟัง เราจะได้เห็นรูป ฟังเสียง ดมกลิ่น ลิ้มรส โผฏฐัพพะ ธรรมารมณ์ อันนี้เราก็ได้ฟังเทศน์เสมอ คือกันกับพระพุทธเจ้าเทศน์ให้เราฟัง พระพุทธเจ้าก็คือผู้รู้ในใจเฮานี่แหละ รู้ธรรมเหล่านี้แล้ว เห็นธรรมเหล่านี้แล้ว ก็พิจารณาธรรมอันนี้ได้ บ่แม่นว่าพระพุทธเจ้าสิสันนิพพานไปแล้วนะ เพิ่นสิมาเทศน์ให้เฮาฟัง นี่พุทธภาวะ นะ พุทธภาวะ คือตัวผู้รู้ คือตัวจิตของเรานี่แหละ ที่เกิดรู้เกิดสว่างมาแล้ว ตัวนี่แหละสิพาเราพิจารณาธรรมทั้งหลายเหล่านี้ รู้ธรรมก็คือพระพุทธเจ้าองค์นี้แหละ คือพุทธะอันนี้สิฮู้ นี่ การตั้งพุทธะไว้ในใจของเรา คือความรู้สึกมันมีอยู่จังซี่นะ เราเห็นหมด เราก็พิจารณาไป มันก็บ่แปลกกับเฮา นะ เห็นสัตว์สาวะสิ่งต่างๆ ก็บ่แปลกกับเฮา เห็นต้นไม้เครือเขาเถาวัลย์ก็บ่แปลกกันกับเฮา เห็นคนทุกข์คนจนก็บ่แปลกกัน เห็นคนร่ำคนรวยก็บ่แปลกกัน เห็นคนต่ำคนขาวมันก็บ่แปลกกัน เพราะสิ่งเหล่านี้มันตกอยู่ในสามัญลักษณะคือกัน มีลักษณะอันเดียวกัน ถ้าเราเข้าใจจังซี่ ก็เรียกว่าผู้นั้นน่ะ อยู่วันไหนก็สบาย จะได้มีพระพุทธเจ้านั่นน่ะ เทศน์โปรดอยู่เสมอเลยทีเดียว ถ้าผู้บ่เข้าใจจังซี่ บ่เข้าใจในเรื่องนี้ การนึกเสีย อยากจะฟังเทศน์จากอาจารย์นี่เรื่อยไป เมื่อนั้นจะฟังเทศน์ เมื่อนี้จะฟังเทศน์ ได้บ่ฮู้จักธรรม ที่พระบรมศาสดาของเราท่านว่า ตรัสรู้ธรรมน่ะ ก็คือฮู้ต่อธรรมชาติเหล่านี้แหละ มีธรรมชาติอันนี้เนี่ย ธรรมชาติที่มันเป็นอยู่นี่นะ ที่ธรรมชาติที่มันเป็นอยู่ เราบ่รู้จักต่อธรรมชาติหรือธรรมดาอันนี้ล่ะ เฮาเห็นเนี่ย เฮาจึงกระตือรือร้น จึงมีความร่าเริงจนหลงอารมณ์ จึงมีความโศกเศร้าเสียใจจนหลงอารมณ์ หลงในธรรมชาติอันนี้ล่ะ เมื่อหลงธรรมชาติอันนี้ มันก็คือบ่รู้จักธรรมะนั่นเอง เพราะพระศาสดาท่านชี้ของธรรมชาติ คือธรรมชาติทั้งหลายเหล่านี้น่ะ มันบ่ได้เป็นอิหยัง ธรรมชาติหรือธรรมดา มันเป็นของมันอยู่จังซั่น มันเกิดมาแล้ว มันก็เปลี่ยนไป แปรไป แล้วก็ดับไปเป็นธรรมดา จะเป็นตัววัตถุคือกัน จะเป็นตัววัตถุคือกัน อย่างวัตถุที่เราปั้นขึ้นมากันเป็นถ้วยหม้อแหกแตกโผทั้งหลายเหล่านี้แหละ เมื่อถูกปั้นขึ้นมา มันก็เกิดมาจากเหตุจากปัจจัย คือความปรุงแต่งของสัตว์ขึ้นมาอีกทีหนึ่งคือกัน คันใดมันจะใส่ไป มันก็เก่าไป แตกไป สลายไป สลายไปได้เป็นธรรมดาของมัน ต้นไม้ ภูเขา เขาวันต่างๆ มันก็คือกัน ตลอดมนุษย์ สัตว์เดรัจฉาน มันก็คือกัน กับสิ่งเหล่านี้ มีความเกิดในเบื้องต้น มีความแปรไปอย่างนั้น ฉะนั้นพระอัญญาโกณฑัญญะท่านฟังเทศน์ เป็นปฐมสาวก เพิ่นบ่ได้เข้าใจมาก บ่ได้เข้าใจหลาย ท่านเข้าใจว่าสิ่งใดสิ่งหนึ่ง มีความเกิดขึ้นในเบื้องต้นแล้ว ก็มีความแปรไปเป็นธรรมดา และก็ผลที่สุดก็มีความดับเป็นธรรมดาของมัน ความนึกหรือความคิดจังซี่ พระอัญญาโกณฑัญญะนั้นบ่เคยได้นึก หรือคิด หรือพิจารณาให้แจ่มแจ้งจักเทื่อ หรือเมื่อนึกคิดก็บ่เคยแจ่มแจ้ง ฉะนั้นโกณฑัญญะนั้นจึงบ่ได้ปล่อยหรือบ่ได้วาง จึงมีอุปาทานในขันธ์ห้าทั้งนี้อยู่ เมื่อมาได้นั่งมีสติสัมปชัญญะฟังเทศน์พระบรมศาสดาของเราท่านสอน นั่งฟัง มีพุทธภาวะเกิดขึ้น ได้รับส่วนแห่งธรรมประเภทหนึ่ง ซึ่งเกี่ยวแก่ว่าสังขารทั้งหลายทั้งปวง เป็นของบ่แน่นอน หรือเกี่ยวแก่กับธรรมชาติหรือธรรมดานี่เอง ท่านจึงบอกว่าสิ่งใดสิ่งหนึ่ง มีความเกิดขึ้นในเบื้องต้นก็มีความแปรไป สิ่งนั้นมีความแปรไป แต่ก็สิ่งนั้นดับเป็นธรรมดา ธรรมดานั่นก็เรียกว่า มันเป็นจังซี่ ธรรมชาติอันนี้ มันเสมอเป็นจังซี่ ความเห็นในขณะที่พระอัญญาโกณฑัญญะฟังนั่น ความรู้สึกอันนี้แปลกจากในอดีตหรือในกาลก่อนที่เคยพิจารณามา อันนี้รู้เท่าถึงดวงจิตจริงๆ จนเรียกว่าพุทธะคือผู้รู้เกิดขึ้นมา ในเวลานั้น พระศาสดาท่านเรียกว่า พระอัญญาโกณฑัญญะดวงตาเห็นธรรม ที่ท่านดวงตาเห็นธรรมนั่น คือดวงตาเห็นหยัง ดวงตาเห็นสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเบื้องต้น ความแปรไปในท่ามกลาง ดับในที่สุด สิ่งใดสิ่งหนึ่งนั่นก็คือทั้งหมด ฟังแต่ว่าสิ่งใดสิ่งหนึ่ง จะเป็นรูปก็ตาม จะเป็นนามก็ตาม เรียกว่าสิ่งใดสิ่งหนึ่งหมดทั้งนั้น อาการที่สิ่งใดสิ่งหนึ่งนี่ครอบเลยทีเดียว ครอบเลย เป็นสิ่งใดสิ่งหนึ่ง ได้แก่ธรรมชาติทั้งหมด เรียกว่าสิ่งใดสิ่งหนึ่ง จะเป็นรูปธรรมก็ตาม นามธรรมก็ตาม เกิดขึ้นแล้วก็แปรดับไป อย่างตัวสกุลร่างกายของเราสิคือกัน มันเกิดแล้วก็แปรไปตามธรรมดาของมัน เดี๋ยวมันก็ดับไป แล้วก็มันน้อยก็ มันก็แปรจากน้อยมา ดับจากน้อยมา มันก็เป็นหนุ่ม เมื่อเป็นหนุ่มมันก็ดับจากหนุ่มมา มันก็เกิดเป็นแก่ ดับจากแก่ก็เป็นชรา หมดชรามันก็สิ้น ตายสิ้นสุด อันนี้ ต้นไม้ ภูเขา เถาวัลย์ก็คือกัน เบื้องต้นก็คือกัน มันก็แปรไป แปรไป สิ่งทั้งหลายเหล่านี้นะมันเรียกว่าธรรมชาติเหล่านี้ เรียกว่าสิ่งใดสิ่งหนึ่ง ความเห็นหรือความเข้าใจ อันเกิดมาจากผู้รู้ ในคราวที่นั่งอยู่นะ เข้าไปถึงใจอย่างแจ่มแจ้ง สิ่งใดสิ่งหนึ่งนั้นได้เข้าฝังในดวงจิตของพญาโกณฑัญญะ จนเป็นเหตุให้ถอนตัวอุปาทิหรืออุปาทาน ออกจากสังขารทั้งหลายทั้งปวงนั้นได้ โดยที่เป็นต้นว่าสักกายทิฏฐินะ ไอ้การที่ว่าถือเนื้อถือตัวทั้งหลายนี่นะ สักกายทิฏฐิ เห็นตามสกุลร่างกายของเรานี่แหละ สักกายทิฏฐินี่ บ่เห็นว่าเป็นตัวเป็นตนเป็นเราเป็นเขาจริงอย่างแน่ชัดนะ เห็นชัดลงไป จนเป็นเหตุอันถอนจากอุปาทานนั้น บ่ค่อยถือตัว เป็นสักกายทิฏฐิ แล้วก็วิจิกิจฉา เมื่อถอนอุปาทานออกมาจากความยึดมั่นถือมั่นนะ มิได้สงสัยเลย ในธรรมทั้งหลาย หรือในความรู้ทั้งหลาย เข้าไปเห็นธรรมทั้งหลายเหล่านี้ เปลี่ยนออกไปเลยทีเดียว วิจิกิจฉา ศีลปรามาสนะ ทีนี้การปฏิบัติของท่านนั้นแน่แน่วตรงเข้าไป บ่ได้เคลือบแคลงสงสัย บ่ได้ลูบหรือบ่ได้คลำ ถึงแม้ว่าสกุลร่างกายมันจะเจ็บ มันจะไข้ จะเป็นไปอย่างไร ท่านไม่ลูบหรือท่านไม่คลำมัน ไม่ได้สงสัยซะแล้ว นี่ การที่ไม่สงสัยนี่ถอนอุปาทานออกมาแล้ว ถ้ามีอุปาทานอยู่แล้วก็ต้องไปลูบไปคลำในสกุลร่างกายอันนี้ อาการลูบคลำในสกุลร่างกายนี่เป็นสีลัพพตปรามาส อันที่ลูบคลำไม่หยุด อาการที่คลำอยู่เพราะสงสัยในก่อนนี้นะ อาการที่สงสัยเหล่านี้เนี่ย ตัวอุปาทานที่มันเป็นอยู่ เมื่อถอนอุปาทานปั๊บ สักกายทิฏฐิออกจากกายนี้ สีลัพพตปรามาสก็หมดไป วิจิกิจฉาก็บ่มีนะ ถ้ามีสักกายทิฏฐิขึ้นอย่างเดียวถอนกาย วิจิกิจฉาก็เลิก สีลัพพตปรามาสก็เลิก มีสีลัพพตปรามาสลูบคลำ วิจิกิจฉาก็ยัง อุปาทานก็ยัง อันนี้แสดงว่าพระบรมศาสดาของเรานั้น ท่านแสดงข้านะ พระอัญญาโกณฑัญญะในดวงตาเห็นธรรม ดวงตาอันนั้นก็คือผู้รู้แจ้งอันนี้ เรียกว่าดวงตา เห็นกลับกันเสีย เห็นกลับกันเสีย มันเห็นกลับกัน แล้วไปดวงตาเห็นธรรม ก็เห็นธรรมชาติหรือธรรมดาอันนี้เอง เมื่อเห็นชัดลงไปบาดนี้ ถอนอุปาทานได้ ถอนอุปาทานได้ ฉะนั้นการถอนอุปาทานได้นี่ จึงรู้สึกว่ามันเกิดผู้รู้ขึ้นมาจริงๆ แต่ก่อนก็รู้อยู่คือกัน แต่มันถอนอุปาทานออกบ่ได้นะ เรียกว่าผู้ฮู้ธรรมอยู่แต่บ่เห็นธรรม เห็นธรรมอยู่บ่ฮะ แต่บ่ทันเป็นธรรม เพราะบ่ฮู้ตามสภาวะของมันนะ ฉะนั้นพระบรมศาสดาตรัสว่า อัญญาสิ อัญญาสิ วัตโพ โกณฑัญโญ ได้รู้แล้วหนอ รู้แล้วหนอ รู้หยังน่ะ เพิ่นรู้อีหยัง รู้หยัง ได้รู้แล้วหนอ รู้ธรรมชาติที่มันเป็นอยู่นี่เอง เฮาทั้งหลายมันจึงหลงธรรมชาติ อย่างสกุลร่างกาย กายนะ กายของเรา สกุลร่างกายของเรา ดินน้ำไฟลมประกอบกันขึ้นมาเป็นอยู่ส่วนหนึ่ง มันก็เป็นธรรมชาติของมันส่วนหนึ่ง ที่เรียกว่าวัตถุที่มองเห็นด้วยตานะ อันนี้ก็เป็นชาติ เป็นธรรมชาติอันหนึ่ง มันอยู่ด้วยอาหารก็เจริญมา เจริญมา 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 เนี่ย เจริญมาแปรไป ถึงที่สุดมันก็ดับไปคือกัน และส่วนทางในอีก ผู้คุ้มครองอยู่ซึ่งกายนี่คือวิญญาณ ผู้รู้นี่ละ ผู้รู้ผู้เดียวนี่ละ คันไปรับทางตาก็จักขุวิญญาณ ถ้าไปรับทางหูก็เรียกว่าโสตวิญญาณ ไปรับทางจมูกก็เรียกว่าฆานวิญญาณ ไปรับทางลิ้นก็เรียกว่าชิวหาวิญญาณ ไปรับทางกายก็เรียกว่ากายวิญญาณ รับทางจิตมโนนี่ก็เรียกว่ามโนวิญญาณ ตัววิญญาณนี่ตัวเดียว เกิดขึ้นที่ไหนก็เรียกว่าผู้รู้ทั้งนั้นน่ะ ไปรู้ที่ตาก็ว่าไปอย่างหนึ่ง ไปรู้ที่หู จมูก ลิ้น กายก็ว่าไปอย่างหนึ่ง มันรู้อยู่ที่ตา รู้อยู่ที่หู รู้ที่จมูก รู้ที่ลิ้น ที่กาย ที่จิต มันก็ตัวผู้รู้อันเดียวนี่แหละ ตัวผู้รู้อันเดียวนี่ บ่แม่นผู้รู้อื่นเลย ตัวผู้รู้อันเดียว อันว่าวิญญาณ วิญญาณหก จังซี่นะ ชื่อมันว่าหกซื่อๆ คือมันไปฮู้อยู่หั่นแน่ ฮู้อยู่นี่แน่ ฮู้อยู่นี่แน่ ฮู้อยู่นี่ ตา หู จมูก ลิ้น กาย จิต จังซี่นะ วิญญาณหก มันไปรู้ทั้งตาแน่ รู้ทั้งหูแน่ รู้ทั้งจมูกแน่ รู้ทั้งลิ้นแน่ ทั้งกาย ทั้งจิตแน่ เขาเรียกว่าหก ความเป็นจริงมันบ่มีหกดอก มันไปรู้ในช่องทั้งหกเท่านั้นน่ะ เพราะช่องทั้งหกมันเป็นประตู มันผ่านเข้ามา ผู้รู้อันเดียว ผู้รู้ผู้เดียว สามารถที่รู้ทั่วถึงในทวารทั้งหก จังซี่ เขาเรียกว่าวิญญาณหก เนี่ย วิญญาณหก นี่โดยปริยัติแยกออกไป ความเป็นจริงผู้รู้ผู้เดียว รู้ผู้เดียว รู้ทางตาก็ว่าอย่างหนึ่ง รู้ทางหูก็ว่าอย่างหนึ่ง รู้ทางจมูก ทางลิ้น ทางกาย ทางใจก็ว่าอย่างหนึ่ง ความเป็นจริงก็คือคนผู้เดียวนี่เองนะ นะ วิญญาณคือผู้รู้ผู้เดียว คือตัวจิตของเฮานี่นะ ผู้รู้ตัวนี้ กับผู้รู้ตัวนี้แหละ จะเป็นเหตุให้มีอำนาจสามารถรู้สภาวะ หรือธรรมชาติอันนี้ตามเป็นจริง คันตัวนี้ยังมีเครื่องปกปิดอยู่เมื่อใด รู้อันนี้จะเรียกว่ารู้โมหะธรรม รู้ไปในทางที่ผิด รู้ผิด เห็นผิด แต่ตัววิญญาณตัวเดียวนี่แหละ ผู้รู้ตัวเดียวนี่เอง บ่มีตัวอื่นอีกอ่ะ บ่มีตัวอื่น รู้ผิด เห็นผิด รู้ถูก เห็นถูก ก็ตัวเดียวนี่เอง มิฉะนั้นแต่จึงว่าจะว่ามิจฉาทิฏฐิ สัมมาทิฏฐิ ก็บ่มีสองตัว มีตัวเดียว ผิดก็เกิดขึ้นจากตัวเดียว ถูกก็เกิดขึ้นจากตัวเดียว นะ เมื่อโมหะมันรู้ในทางผิด ก็จะเรียกว่าโมหะมันกำบัง ความรู้อันนี้มันก็ผิดไป เมื่อความรู้ผิด มันก็ความเห็นผิด ผิดก็ดำดีผิด การงานผิด เลี้ยงชีวิตผิด ผิดไปหมด เป็นมิจฉาทิฏฐิ นั่น อันนี้จะเรียกว่า องค์ของมรรคคือกัน สัมมาทิฏฐิ คือความเห็นชอบ ความเห็นชอบก็เกิดจากผู้รู้ผู้เดียว ถ้ามันชอบแล้ว แต่ความบ่ชอบมันก็หายไป มันก็หายไป ถ้ามันถูกแล้ว ไอ้ความผิดมันก็หายไป ฉะนั้นพระบรมศาสดาเมื่อท่านประพฤติหรือปฏิบัติไปแล้วนะ จนทรมานสกลร่างกายของเราด้วยอาหาร การบริโภคต่างๆ จนร่างกายซูบผอมลงไป อย่างที่เราเรียนมา เคยไปพบ ไปเห็น แล้วได้กำเนิดจะได้ว่า ไอ้ที่เกิดความรู้สึกขึ้นมา ท่านพิจารณาเข้าไป เข้าไป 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 แล้วก็ถอนออกมา ได้ความว่า พระพุทธเจ้าทั้งหลายเนี่ย ตรัสรู้ทางจิต เพราะกายนี่ มันบ่ฮู้จักอิหยัง กาย สิให้มันกินก็ได้ บ่ให้มันกินก็ได้ กาย ฆ่ามันบ่ได้ก็ได้ กาย ฆ่ามันบ่ได้ ฉะนั้น ท่านจึงมาเปลี่ยนว่า เมื่อท่านเทศนา ท่านรู้แล้วว่า พระพุทธเจ้าทั้งหลายนี่บำเพ็ญทางจิต ความตรัสรู้ของพระพุทธเจ้าทั้งหลายนี่บำเพ็ญทางจิต ที่จิต เมื่อท่านมาพิจารณาถึงจิตของท่านเนี่ย ท่านได้ออกจากการปฏิบัติ กามสุขัลลิกานุโยโค อัตตกิลมถานุโยโค อันนี้ท่านแสดงขึ้นเพียบเลยทีเดียว ธรรมเทศนาของท่านเมื่อท่านเห็นเนี่ย ธรรมเทศนานี่ มันจึงตัดใจของพวกคนทั้งหลาย กามสุขัลลิกานุโยโค ใจของเราที่มันลุ่มหลงอยู่ในความสุข ลุ่มหลงอยู่ในความสบาย ลุ่มหลงอยู่ในความดีใจ ลุ่มหลงว่าเราดี ว่าเราเลิศ หรือว่าเราประเสริฐ อาศัยความสุขที่นี่ อันนี้ก็ไม่ใช่หนทางที่บรรพชิตจะพึงเดินเข้าไป เป็นกามสุขัลลิกานุโยโค อาการที่ไม่พอใจ อาการที่ไม่พอใจ อาการที่เป็นทุกข์ใจ อาการที่ไม่ชอบใจ อาการที่กริ้วที่โกรธ อันนี้เป็นอัตตกิลมถานุโยโค บ่ได้เกิดประโยชน์อิหยัง ทั้งสองอย่างนี้แสดงว่า ไม่ใช่ทางของบรรพชิตจะพึงเดิน คำว่าหนทางนั้น ก็เรียกว่าอาการดีใจหรือเสียใจเนี่ยมันเกิดขึ้นมา คำที่ว่าผู้เดินทางนั่น ก็คือตัวรู้ของเรานั่นแหละ ไม่ควรเดินไปในอาการที่มันดีใจหรือเสียใจนะ ผู้เดินทางคือเรา คือตัวจัก ตัวจิตนี่เอง ทางนั้นเรียกว่า อาการที่เรียกว่าดี อาการที่เรียกว่าบ่ดี หรืออาการที่ว่าดีใจ อาการที่เรียกว่าเสียใจ นี่เรียกว่าหนทาง ผู้เดินทางก็คือตัวจิตของเรา ถ้าดีใจก็ไปยึดความดีไปไว้ด้วย เดี๋ยวนี้เป็นกามสุขัลลิกานุโยโค ผิด ถ้าหากว่าอารมณ์ที่ไม่ดี ไม่ชอบใจ เราก็เข้าไปยึดหมายอุปาทาน ไม่ดีใจ ไม่ชอบใจ อันนี้ก็เดี๋ยวใจเราเข้าไปเดินเนี่ยข้างอันนี้แหละ นี่ก็บ่ดี ข้างนี้ก็ทุกข์ ข้างนี้ก็ทุกข์ ท่านจึงตรัสว่า กามสุขัลลิกานุโยโค อัตตกิลมถานุโยโค ทางสองแพร่ง ทางสองอย่างเนี่ย ไม่ใช่ทางของสมณะ เป็นธรรมของชาวบ้าน ชาวบ้านเขาหาสิ่งที่เป็นสุข สนุกสนาน อันเกิดทุกข์ไม่สบาย เขาบ่ชอบ ฉะนั้นพวกชาวมนุษย์โลกทั้งหลายเนี่ย จึงไปอาศัยความสุขและทุกข์นั่น มันจึงสับเปลี่ยนกันอยู่ซั่น ความสุขทุกข์นั่นแหละ ก็คือเดินสายโลกล่ะ มันมีสุขแล้วก็มีทุกข์ มีทุกข์แล้วก็มีสุข มีสุขก็มีทุกข์ ของเหล่านี้เป็นของบ่แน่นอน ปะปนกันไปอยู่ตลอดสายทาง ฉะนั้นมันจึงเป็นธรรมอันบุคคลผู้ที่ลุ่มหลงอยู่ในโลก ผู้ที่ไม่สงบ ธรรมของผู้สงบนั่น เพิ่นบ่เดินทางนั้น แต่ว่าทางนั้นเพิ่นเห็นบ่ เห็น อาการที่สุขก็เห็น แต่ท่านบ่มีอุปาทานยึดแน่นแน่กับมัน บ่เอาจริงเอาจังกับมัน ท่านบ่เดิน แต่ท่านรู้ รู้หนทาง อาการใดที่บ่ชอบใจเกิดขึ้นมา นั่นก็เป็นหนทาง ท่านก็เห็นทางคือกัน ท่านบ่ตามมันไป ท่านบ่หมั่นบ่หมายมัน บ่อุปาทานมัน นั่น ท่านก็เห็นทางคือกัน แต่ว่าท่านบ่เดิน นี่เรียกว่าท่านผู้เห็นทาง ผู้สงบแล้วก็เห็นทางที่ไม่สงบ จั่งเป็นผู้สงบอยู่ได้ ทางที่เป็นสุข หรือทางที่เสียใจ หรือทางที่ดีใจ ล้วนตั้งแต่เป็นหนทางที่ผิดทั้งนั้น ท่านผู้รู้ทั้งหลาย ท่านก็ฮู้จัก ฮู้อยู่ มันเกิดกับท่านอยู่คือกัน แต่ท่านบ่เอาจริงเอาจังกับมัน แล้วก็ปล่อยมันไป วางมันไป ละมันไป นั่น ผู้ท่านสงบแล้ว ก็คือสงบจากหยัง สงบจากความดีใจ สงบจากความเสียใจ สงบจากความสุข สงบจากความทุกข์ สุขทุกข์นั่นบ่มีหรือ มี มีอยู่ แต่บ่มีในใจ ก่อนที่มีในใจเนี่ย มันใจเป็นผู้รู้ซะแล้ว ผู้รู้ชอบซะแล้ว รู้ดีซะแล้ว อาการสุขก็เกิดขึ้นได้ แต่บ่ได้หมายสุข อาการทุกข์ก็เกิดขึ้นที่นั่น แต่ก็ไม่หมายถึงทุกข์ นะ นั่น ถ้าดูจังซี่ นี่มีความเห็นชอบ ที่นี่ เมื่อท่านบ่ยึดบ่หมาย ท่านก็ปล่อยความสุขหรือความทุกข์เป็นธรรมชาติ ธรรมชาติหรือธรรมดามันเป็นจังซั่น ถ้าเรารู้เท่าแล้ว สุขหรือทุกข์เนี่ยก็เลยเป็นโมฆะ บ่มีความหมายกับไผ บ่มีความหมายกับจิตของพระอริยเจ้าทั้งหลายผู้เข้าไปถึงแล้ว แต่มันมีอยู่ แต่ไม่มีความหมาย แต่ท่านก็รับทราบไปเฉยๆ รับทราบไปว่าสุขหรือทุกข์ ร้อนหรือเย็น ท่านรับทราบอยู่ บ่แม่นท่านบ่รับทราบ นั่น ฉะนั้นความผิดถูกมันจึงมีอยู่ ฉะนั้นพระบรมศาสดาท่านว่า พระอรหันต์ทั้งหลายเนี่ยไกลจากกิเลส ไกลจากกิเลส นี่ ความเป็นจริงแล้ว บ่แม่นว่าท่านสิไกลไปไส บ่แม่นว่าท่านสิหนีไปจากกิเลส บ่แม่นว่ากิเลสสิหนีไปจากท่าน มันก็มีอยู่จังซั่นแหละ มีอยู่หั่น ท่านจึงเทียบว่าคือกันกับน้ำกับใบบัว บัวก็อยู่กับน้ำ น้ำก็อยู่นำใบบัว แต่ว่าบัวน่ะ น้ำน่ะ มันติดอยู่นำกันก็จริง แต่ว่าใบบัวน่ะ น้ำพุ่งขึ้นมามันต้องกิ้ง ถูกกันอยู่คือกัน ถูกใบบัว แต่ว่าบ่สามารถที่ซึมซาบเข้าไปได้ กิเลสทั้งหลายคือกันกับน้ำ จิตของผู้ประพฤติหรือปฏิบัติก็คือใบบัว ถูกกันอยู่ บ่ได้หนีไปไส แต่ว่าบ่ซึมซาบเข้าไป จิตพระโยคาวจรเจ้าผู้ปฏิบัติคือกัน บ่ได้หนีไปไส อยู่หั่นแหละ ความดีมากะฮู้ ความชั่วมากะฮู้ ความสุขมากะฮู้ ความทุกข์มากะฮู้ ความชอบมากะฮู้ ความบ่ชอบฮู้หมด มันฮู้หมดได้ แต่ว่าท่านรับทราบไปเฉยๆ มันบ่ได้เข้าไปในใจของท่าน เรียกว่าไม่มีอุปาทาน เป็นผู้รับทราบไปเรื่อยๆ เรื่อยๆ ไป รับทราบไปเรื่อยๆ ไป นั่น อาการที่ท่านรับทราบนั่นก็เรียกว่า ที่ภาษาเฮาว่ารับทราบไว้ ที่ภาษาธรรมะว่าวางใจเป็นกลางๆ อุเบกขา วางใจเป็นกลางๆ ตามภาษาสามัญธรรมะรับทราบไว้ คือบ่ไปแตะไปต้อง รับทราบไว้เฉยๆ อย่างนี้คนมาฟ้องเลยนะ เอ้ย ผู้นั้นว่านั่นให้ท่านตั๊ว ผู้นี้ว่าสิให้ท่านตั๊ว รับทราบไว้ เท่านั้นนะ บ่เชื่อทั้งนั้น รับทราบไว้เฉยๆ อาการเหล่านี้มีอยู่ตลอดกาลตลอดเวลา เพราะสิ่งเหล่านี้มันมีอยู่ในโลก มันมีโลก พระพุทธเจ้าก็ตรัสรู้ในโลก ท่านตรัสในโลก ท่านเอาอาการของโลกนี่นะไปพิจารณา ถ้าท่านบ่ได้พิจารณาโลก บ่เห็นโลก ท่านก็เหนือโลกบ่ได้ ฉะนั้นเมื่อพระบรมครูของเราตรัสรู้ ก็เอาเรื่องของโลกนี่แหละมารู้เท่าโลกนี่เอง โลกก็ยังมีอยู่จังซั่นล่ะ อย่างสรรเสริญจังซี่ก็มี นินทาก็มี ลาภก็มี ยศก็มี สุขทุกข์มี ถ้าบ่มีสิ่งเหล่านี้ บ่มีหยังเกี่ยวกับตรัสรู้ เพราะอันนี้มันตรงกันข้าม เมื่อท่านตรัสรู้ตามเป็นจริงแล้วก็คือรู้โลกนี่ คือโลกธรรม ธรรมมันครอบงำสัตว์โลกอยู่ สัตว์โลกย่อมเป็นไปตามธรรม มันครอบหัวใจสัตว์ ครอบหัวใจคน มีลาภ มียศ สรรเสริญ สุขทุกข์ นินทา เป็นของโลก ถ้าหากว่าใจมนุษย์ทั้งหลายนี่มันเป็นไปตามนั่น ตามลาภ ยศ สรรเสริญ สุขทุกข์นี่ เป็นไปตามอำนาจมันนี่ นั่นน่ะโลก เพิ่นจะเรียกว่าโลกธรรม มีลาภ มียศ สรรเสริญ สุขทุกข์ นินทา ธรรมทั้งแปดประการนี่ทำลายมรรค ทำลายมรรคแปด เมื่อโลกธรรมแปดทั้งหลายเหล่านี้มันเจริญขึ้นมา มรรคหายไป คือโลกธรรมแปดเนี่ย มันสิงอยู่ในใจของผู้ใดให้หมด ทางมรรคแปดสิเดินไปหาหมดพ้นทุกข์นั้นบ่มี หมด มีแต่โลกท่วมหัวอยู่ นี่ชื่อว่าสัตว์โลกเป็นไปตามธรรม ธรรมนั่นมันให้สัตว์เป็นโลก โลกก็เดินไปตามธรรมอันนั้น มันจึงเป็นโลกธรรม ผู้อยู่ในโลกธรรมก็คือเป็นสัตว์โลก วุ่นวายอยู่ตลอดกาลตลอดเวลา นั่น ฉะนั้นในทางประพฤติหรือปฏิบัติในทางพุทธศาสนา ท่านจึงสอนว่าให้เจริญมรรค คือตัวปัญญา รวมแล้วคือปฏิบัติศีลให้มันยิ่ง สมาธิให้มันยิ่ง ปัญญาให้มันยิ่ง นี่เครื่องทำลายโลกอะ โลก นี่หนทางเดินเข้าไปทำลายโลก โลกมันอยู่ไสบาด โลกมันอยู่ที่ใจของสัตว์ที่ลุ่มหลงนั่นแหละ อาการที่มันติดลาภ ติดยศ ติดสรรเสริญ ติดสุข ติดทุกข์นั่นแหละ เมื่ออยู่ในใจเมื่อใดก็ใจเป็นโลก เมื่อใจเป็นโลกอยู่บ่อนใด โลกก็อยู่บ่อนหั้นแหละ สัตว์โลกที่มันเกิดขึ้นมา บนโลกที่เกิดขึ้นมาก็คือเกิดจากความอยาก คันดับความอยากก็คือดับโลก ในความว่าโลกนี่เป็นบ่อเกิด อยากนี่นะเป็นบ่อเกิดของโลกทั้งหลาย นะ ฉะนั้นเฮามาประพฤติหรือปฏิบัติแล้ว จึงเดินทางศีล สมาธิ ปัญญา นี่เพิ่นว่ามรรคแปด มรรคแปดกับโลกธรรมแปดเป็นคู่กัน เดี๋ยวเฮ็ดจังไหนมันสิจังเป็นคู่กัน ถ้าหากว่าเราพูดทางปริยัติของเราเนี่ย ก็มาพูดด้วยลาภ ยศ สรรเสริญ สุข ทุกข์ นินทา นี่ก็แปดอย่างนะ ทีนี้มาจัดในทางมรรคซะหน่อย สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาอาชีโว สัมมาวายาโม สัมมากัมมันโต ว่าไปเถอะ แปดคือกัน แปดคือกัน ทั้งสองแปดนี่ละ มันอยู่บ่อนเดียวกัน บ่ได้อยู่คนละบ่อนเด้ พวกยินดีในลาภในยศสรรเสริญโลกธรรมก็อยู่ในใจนี่แหละ อยู่ในผู้รู้อัน แต่ผู้รู้นี่มีเครื่องปกปิด มีเครื่องปกปิดเอาไว้จ้ะ จึงให้รู้ผิดไป มันก็เลยเป็นโลก ก็ผู้รู้อันเดียวนี่เองน่ะ รู้อันนี้ยังบ่มีพุทธภาวะที่จะเกิดขึ้นมา จึงถอนตัวออกบ่ได้ ก็เลยจิตขณะนี้เลยเป็นโลกนะ เมื่อหากว่าเรามาปฏิบัตินะ มาทำศีล ทำสมาธิ ทำปัญญา ก็คือเอากายวาจานี่แหละมาประพฤติปฏิบัติ ที่โลกธรรมมันแฝงอยู่นี่ละ ที่มันยินดีในลาภในยศในสรรเสริญในสุขในทุกข์นี่นะ มาทำลงที่เดียวกันนี่ แต่ในเมื่อนามธรรมลงไปปั๊บทีเดียวกัน ก็เลยเห็นกัน นะ เห็นโลดทีเดียว เห็นโลด เห็นโลกธรรมมันขวางเลยทีเดียว นี่ ลาภก็คืออยากได้ลาภ มียศจังซี่ก็ติดยศ มีสรรเสริญก็ติดสรรเสริญ มีสุขก็ติดสุข มีนินทาติดนินทา มีทุกข์ติดทุกข์ ถ้าเรามาปฏิบัติตรงที่ใจของเราให้ใจเป็นไป มันจึงไปพ้อโลดล่ะ ไปพบเลย ไปพบโลกโลด ฉะนั้นพระศาสดาจึงตรัสว่า สูทั้งหลายจงมาดูโลกนี้ อันนาฏการดุจราชรถ อันพวกคนเขาทั้งหลายหลกอยู่ บุกอยู่แต่บ่ฮู้หาของอยู่ไหม บ่แม่นเพิ่นว่าสิไปดูโลก ไปดูเบิดในประเทศไทยครับ บ่ได้เป็นจั่งซั้นดอก รู้จิตที่มันอาศัยโลกเป็นอยู่ นั่งอยู่ว่าไม้ผมไหนก็ได้ดูโลกอยู่ แต่เพิ่นว่าให้ชมโลกอันนี้ เพิ่นว่าให้จิตให้พิจารณาถึงโลก นะ เพราะโลกมันจะเกิดอยู่ที่ใจ มันอยากบ่อนใดโลกก็เกิดบ่อนหั้น เพราะความอยากมันเป็นบ่อเกิดของโลก ถ้าดับทุกข์ก็คือดับโลก ดับความอยากนั่นก็ดับโลก มันเป็นเรื่องของจั่งซี้ มิฉะนั้นถ้าเรามาปฏิบัติแล้ว มาเจริญมรรค โอ้ มานั่งสมาธิอยากให้มันสงบ มันก็บ่สงบ แน่ มีหยังหลาย มันบ่สงบ บ่อยากให้มันนึกคิด มันก็คิด แน่ ของไปนั่งใส่ฮังมดแดง ขวยมดตีนไฟมันอยู่หั่น ก็ไปนั่งเอาก้นนั่งใส่หั่น มันก็กัดอยู่แล้วแน่ เนี่ย ใจเฮามันเป็นโลกอยู่นี่ มาปฏิบัติตรงนั้นปั๊บ มันก็ขึ้นโดยแล้วหมู่นี่ ความดีใจ ความเสียใจ ความวุ่นวายเดือดร้อนหมด มันก็เกิดขึ้นมาแล้วเนี่ย ความเป็นหยังล่ะ เฮาบ่มาดูถึงธรรมะ เพราะใจเฮาเป็นอยู่หั่นเนี่ย ผู้ประพฤติปฏิบัติให้ทนบ่ได้ ทนโลกธรรมบ่ได้ บ่ได้พิจารณา ฉะนั้นเหมือนกันกับว่าไปนั่งใส่ขวยมด ก็มดอยู่หั่น ไปนั่งอยู่บ้านมัน มันก็กัด ถ้ามันกัดเฮ็ดจั่งใดบาด ฮะ เราต้องหาวิธีทำลายมันติ เอายามากันมันติ หามากบมันติ มาถมมันติ ไฟสุมมันติ มาทำมันหนีจากกันได้ นี่คือการปฏิบัติ อันนี้ผู้ปฏิบัติบ่ได้คิดจั่งซั้นนี่ นะ ว่าตั้งแต่มันบ่สบายใจก็ไปนำมันโลด มันว่าสบายใจก็ไปนำมันโลด นำลาภ นำยศ นำเสริญ สุข ทุกข์ นินทา ไปนำมันเลย บ่พากันระงับเหล่านี้ มิฉะนั้นมันจึงเป็นโรค ฉะนั้นผู้ที่รู้สึกเล่าเรียนมันจั่ง โอ้ ไปบ่ได้ ไปบ่ไหว นี่ ไปบ่ได้ ไปบ่ไหว คือเราบ่ได้พยายาม นี่มันหยังนี่ กิเลสมันมาก มรรคแปดประการนี่ นี่ โลกธรรมแปดประการนี่ มันข่มมรรคบ่ให้เกิดขึ้นมา จะพยายามอดทนรักษาศีลก็บ่ได้ จะอดทนทำสมาธิก็บ่ได้ จะอดทนพิจารณามันไปอีกก็บ่ได้ เพราะหยัง คือกันกับบุรุษที่ไปนั่งอยู่ขวยมด เฮ็ดหยังก็บ่ได้ มันกัด มันแหน มันนั่น มันนี่ วุ่นวายต่างๆ นานา นะ แต่บ่สามารถกำจัดภัยทั้งหลายออกจากที่นั่งของเรา ก็ทนนั่งอยู่หั่นแหละ ฉันใด นี่ก็คือกันฉันนั้น เพราะสิ่งเหล่านี้มันเป็นปฏิปักษ์กัน ฉะนั้นโลกธรรมมันจึงอยู่ที่ใจของสัตว์ เมื่อสัตว์มาทำใจ จะให้มันสงบ นะ มันจึงฟุ้งขึ้นมาเลยที่นั่น ก็เพราะมันอยู่ที่นั่น แค่นั้น เมื่อใจเป็นโมหะเมื่อใด มันก็เป็นความมืดอยู่ที่นั่น เมื่อมันรู้ขึ้นเมื่อใดที่โมหะมันก็จางไป มันก็รู้ขึ้นที่นั่น ได้ความว่าความรู้กับความหลงน่ะมันเกิดอยู่ที่เดียวกัน เมื่อความหลงเกิดขึ้นมาแล้ว ความรู้ก็เข้าไปบ่ได้ มันระงับความรู้ไว้ซะ เมื่อความรู้เกิดขึ้นมาแล้ว ความหลงก็อยู่บ่ได้ ฉะนั้นพระศาสดาเนี่ยให้ปฏิบัติที่ใจ มันเกิดอยู่ที่ใจ โลกธรรม โลกธรรมแปดประการมันอยู่หั่น มรรคแปดที่เจริญมาได้ ก็คือเรามาพิจารณาด้วยสมถกรรมฐาน วิปัสสนากรรมฐาน ด้วยญาณทั้งหลายทั้งปวง การทำความเพียรกรรมฐานของเราข่มลงไปจ้ะ จนให้พยายามความโลภหรือความโกรธหรือความหลงอยู่ในลาภในยศในสรรเสริญ จนว่าสิ่งเหล่านี้เบาออกไป คันมันเบาออกไปบาดนี้ เฮาก็ฮู้จักบาดนี้ เรามีลาภ เรามียศ เราได้สรรเสริญ เรานินทา เราสุข เราทุกข์ มากระทบ เฮาก็ฮู้จักดีว่า ฮู้จัก ก่อนมันสิออกจากโลกได้นี่ เพราะโลกอยู่นำเฮา เฮาอยู่ในโลก อยู่ในลาภ ในยศ ในสรรเสริญ ในสุขจังซี่ เมื่อเฮาอยู่ เฮาก็อยู่นำมัน เมื่อเฮาออกจากสิ่งเหล่านี้ มันก็คือกันเฮาเข้าไปในเฮือน เฮาเข้าไปในเฮือน เฮาฮู้จักจั่งใด ก็ฮู้จักว่าเข้าไปในเฮือนนะ เข้าประตูอยู่ในเฮือน นี่ว่าเราเข้าไป เมื่อลาวออกมาจากเฮือน ลาวก็จะมีความรู้สึกว่าลาวออกมาจากเฮือน ได้ความสว่าง บ่มืดอยู่ในเฮือน อาการที่จิตเข้าไปหาโลกธรรมน่ะ มันก็เป็นอย่างนั้น อาการที่จิตทำลายโลกธรรมแล้วน่ะ หรือโลกธรรมจางจากใจแล้วน่ะ ก็คือการเข้าออกจากเฮือนมา ฉะนั้นผู้ปฏิบัติจึงเป็นสิกขีพูโต จะรู้เฉพาะตัวของเจ้าของเอง ว่าโลกธรรมมันหายหรือยัง มรรคมันเจริญหรือยัง เมื่อมรรคเจริญขึ้นมาเท่าไรเท่าไร มันก็ฆ่าโลกธรรม ฆ่าโลกธรรม เบียดเบียนโลกธรรมเรื่อยๆ ไป ผลที่สุดแล้ว มรรคจนมันกล้าคือความเห็นชอบ ปัญญาอันชอบกล้าขึ้นมา ไอ้ความเห็นผิดบ่ชอบมันก็หายไป หายไป ผลที่สุดมรรค แต่เนี่ยว่ามรรคนี่ฆ่ากิเลส กิเลสที่ฆ่ามรรค มีสองอย่างเท่านี้ล่ะ ความเห็นผิดกับความเห็นถูก มีสองอย่างเท่านี้ล่ะ ความเห็นผิดมันก็มีวิธีการของมันคือกัน มันมีปัญญาคือกันนี่ ความเห็นผิด แต่มันมีปัญญาในทางผิด นะ ปัญญาในทางพุทธเจ้าก็เห็นถูก ก็มีปัญญาคือกัน ผู้ปฏิบัตินี่เห็นถูกเห็นผิดแยกกันว่า มันแยกกัน ผู้ปฏิบัติต่อไปมันจะเป็นคล้ายๆ กับคนสองคน ก็คือโลกกับธรรม โลกกับธรรมกับมรรค นี่มันแยกกัน แยกกัน เถียงกันไปจั่งซั้นน่ะ แยกกันไป แยกกันไป นี่ ในเมื่อไรพวกเราพิจารณาอยู่นะ มันแยกกันไปอยู่ตลอดกาลตลอดเวลา นะ มันก็ยังแยกกันไป จนกว่าถึงโน้น ถึงวิปัสสนา มันกลับเอาวิปัสสนู วิปัสสนูขึ้นมา หมายความว่า เราพากันพยายามสร้างคุณงามความดีความบริสุทธิ์ นะ คันเห็นความดีขึ้นมาเลยก็ไปติดดีอยู่อีก อาการจะไปติดดีนี่ เฮาเห็นดี เฮาก็หาความดี ได้ความดีเฮาก็ดีใจ ไอ้ความดีใจนี่แหละไปยึดหมายอีกเนี่ย เป็นวิปัสสนูอีกแหละ เป็นปัญญาของกิเลสนั่นเอง ตัด บางคนก็ไปติดความดีนี่ จิตมีความบริสุทธิ์ก็ติดความบริสุทธิ์ มีความรู้ก็ติดความรู้ดี อาการที่ไปยึดมั่นหมายมั่นในความรู้นี่ ในความบริสุทธิ์ดี อันนั้นก็เป็นวิปัสสนูแทรกเข้ามาอีก ฉะนั้นเมื่อเจริญวิปัสสนาถึงขั้นนวัง นวังวิปัสสนู เพราะมันใกล้กันที่สุด จนเราสิบ่รู้ตัว มิฉะนั้นถ้าหากว่าแขนงสองอย่างนี้ก็มีที่สุด เราเห็นใจอยู่ นะ เห็นอยู่เรื่อยๆ ไป ถ้าเป็นวิปัสสนูแล้ว มันต้องมีผลเกิดทุกข์ขึ้นมาเป็นบางคราว นะ ถ้าเป็นวิปัสสนาจริงเนี่ย มันต้องบ่มีระงับ ระงับ ทุกข์ สุข สุข ทุกข์ ระงับ นี่ผลมันจะเกิดขึ้นมา เฮาสิรู้จักตัวตนเองของเรา นั่น ฉะนั้นการปฏิบัติ ถ้าเป็นวิปัสสนูแล้ว มันต้องมีผลเกิดทุกข์ขึ้นมาเป็นบางคราว ถ้าเป็นวิปัสสนาจริงเนี่ย มันต้องบ่มีระงับ ระงับ ทุกข์ สุข สุข ทุกข์ ระงับ นี่ผลมันจะเกิดขึ้นมา เฮาสิรู้จักตัวตนเองของเรา นั่น ฉะนั้นการปฏิบัติจึงให้อดทน บางคนน่ะมาปฏิบัติบ่อยากให้มันเป็นหยัง บ่อยากให้มันมีหยัง บ่อยากให้มันเดือดร้อน มันก็เดือดร้อนของเก่ามันมี เราพยายามทำความเดือดร้อนน่ะ มาทำที่ความเดือดร้อนนั่นเอง ฟังสักหน่อย ถ้าปฏิบัติแล้วเกิดความเดือดร้อนขึ้นมา ทุกข์ นะ ทุกข์ ทุกข์แล้วคันมันเดือดร้อน คันที่มันบ่เดือดร้อนเนี่ย บ่ทุกข์ กินสบาย นอนสบาย มันอยากไปไสก็ไปตามเรื่อง มันอยากพูดหยังก็พูดตามเรื่อง มันอยากหลับอยากตามใจมันทุกอย่างนี่ไม่ทุกข์ ฉะนั้นธรรมก็ ธรรมคำสั่งสอนพระศาสดาเรียกว่าขัด ขัดจัง โลกุตระขัดโลกี ความเห็นชอบขัดความเห็นผิด นั่น ความบริสุทธิ์ขัดความไม่บริสุทธิ์เรื่อยไป มิฉะนั้นมันจึงเป็นสิ่งที่ขัด ฉะนั้นจึงมีอุบายที่ตำราที่เขากล่าวว่า พระบรมศาสดาน่ะก่อนตรัสรู้น่ะ ท่านไปรับข้าวนางสุชาดาเสียงทาน ไหลไปตามน้ำ ธรรมดาน้ำมันไหลไปนี่แหละ เพิ่นอภินิหารจิตใจว่า ถ้าหากว่าจะได้ตรัสรู้เป็นพระอนุตตรสัมมาสัมโพธิญาณ ขอให้ธาตุไหลเป็นเหมือนน้ำ ฉันเนี่ยมันก็ธาตุเลย แล้วก็ธาตุได้ไหลเป็นเหมือนน้ำ นี่ ธาตุหรือคือความเห็นชอบของท่านนั่นแหละ ผู้รู้พุทธภาวะของท่านที่เกิดขึ้นมาพิจารณาแล้วเนี่ย บ่ได้ไปตามใจของท่าน ไหลขึ้นไปทวนกระแสใจของท่าน ทวนไปหมดทุกอย่าง บ่ได้ฟังเสียงไผ ฉะนั้น ธรรมเทศนาของท่านทุกวันจึงทวนใจของพวกเฮา คนมันอยากโลภ เพิ่นว่าบ่ให้โลภ มันอยากโกรธ เพิ่นบ่ให้โกรธ นี่ทำลายมัน มันอยากหลงทำลายคน มีแต่เรื่องทำลายกันเบิดทั้งนั้นนะ ฉะนั้นพระบรมศาสดาของเราเชื่อแน่ว่า เบิ่งจิตของเพิ่นมันทวนอันนี้ ทวนสัตว์โลกหมด ทวนกระแสสัตว์โลกหมด สิ่งที่สกลร่างกายสวย เพิ่นว่าให้สวย โลกว่าอันสกลร่างกายเป็นของเรา ไม่ใช่ของเรา นะ อันนี้เป็นแก่นเป็นสาร ไม่เป็นแก่นเป็นสาร นี่ ความเห็นชอบจังซี่ เหนือสัตว์โลกขึ้นไป สัตว์โลกก็ตามลงมานำหน้า อาการอย่างนี้เกิดขึ้นมา นั่น ฉะนั้นออกจากนี่ ออกจากนี่แล้วก็จะออกจากนั่นขึ้นมาเลย ท่านกล่าวเป็นบุคลาธิษฐานเอาไว้ ได้รับยาฆ่า โสติยภาพนี่นะ 8 กำมือเพิ่นว่า เพิ่นว่าอธิษฐานเป็นบัลลังก์ นั่งทับ นี่เพิ่นสิเอากันจริงๆ ท่านกระตูอยู่ตรงนี้ นะ ถามว่ากล่าวเป็นธรรมาธิษฐานท่านเลยว่า ยาฆ่าเนี่ยก็คือ โลกธรรมแปดนี่นะ มีลาภ ไม่มีลาภ มียศ ไม่มียศ มีสุข มีทุกข์ สรรเสริญ เหล่านี้แหละ โลกธรรมแปดประการ ยาฆ่า 8 กำมือ ฟังซื่อๆ ว่าเป็นยาฆ่า ฆ่า สิฆ่าหยัง นักบวช นักบวชก็มาฆ่านี่นะ มาฆ่าลาภ มาฆ่ายศ มาฆ่าสรรเสริญ มาฆ่าสุข มา โลกทั้งหลายฆ่าอยู่นี่เว้ย นั่น ถวายเพิ่น พระศาสดาจึงอธิษฐานเป็นบัลลังก์นะ นั่งทับลงไปด้วยสมาธิธรรม อาการที่นั่งทับคือสมาธิ นั่งทับ นั่งทับ คือจิตของท่านเหนือกว่าโลกธรรม เอาโลกธรรมทับลงไป ยังจิตในขณะนั้นเป็นโลกุตตรธรรม ทับโลกีไว้ สิ่งหนึ่งคงเป็นเศษมัน ลาภไม่มีลาภ ยศสรรเสริญคงเป็นเศษ นั่งทับอันนี้ได้ แต่ว่าบ่ได้ขัดข้องของท่านเลยทีเดียว นั่น ฉะนั้นพระบรมศาสดาจึงมาตั้งทับลงไปนั่น จึงเกิดผจญมารหยังต่างๆ นานานี่นะ อาการจิตเป็นอย่างนั้น ในภายในจิตของท่าน มันเป็นอย่างนั้น จนกว่าท่านตรัสรู้ธรรมได้ ชนะมารในที่นั้น ชนะเนี่ย ชนะโลกนี่เอง บ่มีชนะหยังอื่นไกล นั่น ฉะนั้นท่านจึงมาเจริญมรรคที่นั่น มรรคจึงฆ่าโลกธรรมทั้งหลายเหล่านี้ เรียกว่านั่งทับ ยาฆ่าคงเป็นบัลลังก์ของท่าน ฉะนั้นผู้ประพฤติปฏิบัติของเราทุกวันนี้นะ ศรัทธามันน้อย คันมาปฏิบัติปีหนึ่ง 2 ปี เดือน 2 เดือนเนี่ย อยากได้ อยากไป ไวๆ อย่างนั้นเลย ก็บ่คิดว่าพระพุทธเจ้าของเรานั่นน่ะ ท่านสร้างบารมี ท่านเป็นพระบรมครูของเรานะ ท่านบวชเข้ามาปั๊บ 6 ปีมันเห็นงานของท่าน คือจังซั่น นี่ฉะนั้นท่านจึงตรัสว่านิสัยมุตตกะ พระตั้ง 5 พรรษาอย่างน้อย 5 พรรษาอย่างน้อย เป็นนิสัยมุตตกะ ผู้ศึกษาเล่าเรียน ผู้ประพฤติปฏิบัติ มีปัญญาต่อคน มีศรัทธาจริงๆ ผู้บากบั่นพยายามนี้ 5 พรรษา นี่ก็คือกัน เรามีผู้ทดลองปฏิบัติจริงๆ 5 พรรษานี่ ผมว่าใช้ได้ แต่ให้ปฏิบัตินี่ แต่มันอยู่ 5 พรรษาซื่อๆ เลย ให้ปฏิบัติ รักษาจริงๆ ทำจริงๆ นะ ต้องผ่านพ้นไปได้ จะได้เห็นคุณพระพุทธเจ้านะ อ๋อ ไอ้ 5 พรรษานี่เป็นนิสัยมุตตกะ มันเป็นมาอย่างไรเนาะ เราพยายามทำจริงๆ เลย 5 พรรษาดู แล้วจะรู้จัก คุณค่าที่โอวาทศาสดาท่านตรัสบัญญัติข้อนี้นั้นเป็นอย่างไร จะรู้จัก นะ 5 พรรษาคือคนใช้ได้ จิตใจก็ใช้ได้ ยังก็พอเป็นพอไปแล้ว แน่นอน นั่น นี่ ฉะนั้นอย่างน้อยที่สุดแล้ว ต้องเป็นพระอริยบุคคลขั้นแรก นะ เรียกว่า 5 พรรษา บ่แม่นว่า 5 พรรษาตั้งแต่อายุพรรษาเลย จิตใจก็เป็นไป มีความหิริ เนี่ย มีความกลัว มีความอาย นี่สำคัญที่สุด ผู้ได้ฝึกจังซี่เนี่ย บ่ได้ ต่อหน้าก็ดี ลับหลังก็ดี ที่มืดที่แจ้ง บ่กล้ากระทำ บ่กล้ากระทำ เพราะหยัง เพราะเข้าถึงพระพุทธเจ้าแล้ว พระพุทธเจ้าเข้าถึงผู้รู้นี่แล้ว ผู้รู้นี่แล้ว อาศัยพระพุทธเจ้าเดียว อาศัยพระธรรม อาศัยพระสงฆ์แล้ว มีพระพุทธเจ้าเป็นที่พึ่ง มีพระธรรมเป็นที่พึ่ง มีพระสงฆ์เป็นที่พึ่งแล้ว ถ้าพึ่งพระพุทธเจ้าจริงๆ ก็ต้องเห็นพระพุทธเจ้า ก็ต้องเห็นพระธรรม ก็ต้องเห็นพระสงฆ์ เราขอพึ่งเพิ่น ขอพึ่งพระพุทธ ขอพึ่งพระธรรม ขอพึ่งพระสงฆ์ แล้วเราบ่ทันเห็นพระพุทธเป็นจั่งใด ใกล้เพิ่นได้บ่ ไกลเพิ่นได้บ่ พระธรรมเป็นจั่งใด พระสงฆ์ เฮาไปขอพึ่งเพิ่น ฮู้จักเพิ่นได้บ่ เพิ่นเป็นจั่งใด บ่ทันฮู้จัก เฮาพากันแต่ขอด้วยวาจาด้วยกาย ใจบ่ทันเข้าถึง มันเป็นไปบ่ได้ ถ้าใจเข้าถึงแล้ว บัดจั่งสิฮู้จักว่าพระพุทธเจ้าเป็นอย่างนี้จั่งซี้ พระธรรมเป็นจั่งซี้จั่งซี้ แล้วก็พระสงฆ์เป็นจั่งซี้จั่งซี้ พระพุทธเจ้าเป็นรูปลักษณะอาการจั่งซั้นจั่งซั้น พระธรรมเป็นจั่งซั้นจั่งซั้น พระสงฆ์จั่งได้เป็นที่พึ่งของเรา เพราะสิ่งเหล่านี้เกิดอยู่ที่จิตของเรา จะไปอยู่หม่องใดก็ตาม มีพุทธ มีธรรม มีสงฆ์อยู่เรื่อยไปในจิตผู้นั้น ฉะนั้น ผู้นี้จึงบ่กล้ากระทำบาป ฉะนั้นพระอริยคนขั้นแรกก็จึงว่าบ่ได้ไปสู่อบายดอก ตรงแน่นอนเนี่ย บ่มีชาติที่แปดเกิดขึ้นอีก เพราะอีหยัง เพราะมันแน่นอนแล้วบาดนี้ นี่มันแน่นอนเนี่ย คันเข้าหนทางก็บ่ได้สงสัยแล้วบาด ค่อยเคลื่อนไป บ่มีได้สงสัย บ่ถึงมื้อใดก็ต้องถึงมื้อหนึ่ง จะให้กลับมาทำบาปทำกรรมโดยกายโดยวาจาอีก บ่มี พ้นจากความเดือดร้อนที่จะเป็นนรกแล้ว นั่น ฉะนั้นจึงว่า อริยบุคคลเนี่ยพ้นอบายภูมิ ผิดก็บ่ถึงตกอบาย บ่ไปสู่อบาย นั่น จั่งเป็นผู้ไม่กลับ คือบ่กลับมาทำความชั่ว ใจเนี่ยมันทำความชั่วบ่ได้อีก หมายความว่าซั่นเนี่ย อันนี้จะได้เห็นเองล่ะ ใจเฮ็ดบ่ได้ ใจทำบ่ได้ กลับมาทำบ่ได้ ก็แปลว่ามันเปลี่ยนไปเป็นชาติ อริยชาติไปอีกแล้ว มันกลับมาบ่ได้แล้ว นั่น มันเปลี่ยนในชาตินี้เอง ฉะนั้นเรื่องเหล่านี้จะฮู้จักเฉพาะเจ้าของเอง นี่การประพฤติหรือการปฏิบัตินั่น เฮาทั้งหลายนั่นจึงบ่ฮู้ธรรม คือว่าการรู้ธรรมหรือการเห็นธรรม การปฏิบัติธรรม สิไปปฏิบัติจั่งใด โอ้ย ยากอยู่เรื่องหมู่นี้ ก็คือธรรมชาติหรือธรรมดาที่มันเป็นอยู่ เป็นอยู่นี่แหละ สมมุติเฮามีความสุขใจ เฮามีความทุกข์ใจ มีความดีใจ มีความเสียใจ เพราะหยัง เพราะบ่รู้ธรรม เพราะบ่เห็นธรรม บ่รู้ธรรมอีหยัง บ่เห็นธรรมอีหยัง บ่รู้ธรรมชาติ บ่เห็นธรรมชาติ คือธรรมชาติมันเป็นของมันอยู่จั่งซั้น จั่งซั้น จั่งซั้น เรื่อย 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 จั่งซั้น ทั้งกายและจิต คือรูปและนาม ฉะนั้นพระบรมศาสดาเนี่ย ยังสิหมายขันธ์ห้า วางขันธ์ห้า เลิกขันธ์ห้า ละขันธ์ห้า นะ ละมันบ่ได้ เพราะหยัง เพราะบ่เห็นมัน เพราะบ่รู้เท่าทันมัน เห็นมันว่าเป็นเรา เห็นเราว่าเป็นมัน เห็นสุขว่าเป็นเรา เห็นเราว่าเป็นสุข เห็นทุกข์ว่าเป็นเรา เห็นเราว่าเป็นทุกข์ มันแยกออกจากกันบ่ได้ เมื่อแยกออกจากกันบ่ได้ก็แปลว่าเราบ่เห็นธรรม คือธรรมชาติอันนี้ มันบ่แม่นเรา เราเข้าใจว่าเป็นเรา สุขก็มาถูกเรา ทุกข์ก็มาถูกเรา เสียใจก็มาถูกเรา ดีใจก็มาถูกเรา เพราะเราก็ไปขวางอยู่ตรงนั้น เรานี่คือก้อนอัตตา ตัวตน เมื่อมีก้อนอัตตาเมื่อใดแล้ว นะ สุขก็ถูกเรา ทุกข์ก็ถูกเรา อะไรถูกเราหมด นั่น ฉะนั้นพระบรมศาสดาจึงทำลายก้อนอัตตา เมื่อทำลายก้อนอัตตาก็เกิดขึ้นสักกายทิฏฐิ กายกับก้อนอัตตา นะ นะ เมื่อทำลายก้อนอัตตานี่แล้ว หมดก้อนอัตตา เมื่อทำลายก้อนอัตตา อนัตตามันก็บ่ต้องเอิ้น มันก็เป็นของมันเอง เมื่อหมดอันนี้นั่นก็เกิดขึ้นมา นั่น เมื่อบุคคลถือเนื้อถือตัว เห็นแก่ตัว เห็นแก่ตน เห็นว่าเราสุข เห็นว่าเราทุกข์ เห็นว่าเราดี เห็นว่าเราชั่ว เห็นว่าเรา ต่างๆนานาเนี่ย ความเห็นทั้งหลายเหล่านี้ที่ เพราะสิ่งเหล่านี้ธรรมชาติมันเป็นอย่างนั้น ฉะนั้นเฮาไปเอาธรรมชาติมาเป็นเรา เอาเราเป็นธรรมชาติ ได้บ่ฮู้จักธรรมชาติอีหยัง นั่น ธรรมชาติมันดีก็หัวนำมัน ธรรมชาติมันร้ายไปก็ไห้นำมัน มันเป็นตามธรรมชาติ ธรรมชาติทั้งหลายมันเป็นเรียกว่าสังขาร อย่างเขาบอกว่า เตสัง วูปะสะโม สุโข ความสงบสังขารเนี่ยเป็นสุข นะ สงบอีหยังเนี่ย ก็คือถอนอุปาทานออกมา ว่าเห็นธรรมชาติมันเป็นตามเป็นจริงของมัน เดี๋ยวนี้ความจริงมันมีอยู่ไหน มันเป็นจริงอยู่ ต้นหญ้าภูเขาเถาวัลย์มันเป็นของมัน เนี่ยมันเกิดมันก็ดับ มันดับมันก็เกิด มันเลื่อนไหลไปมา ธรรมชาติมันจริงอยู่ ผู้เราบ่จริง ผู้เราบ่จริงกันไปเห็นแต่ตื่นเต้น มันบ่ตื่นเต้น มันเป็นอยู่จั่งซั้น มันไปสิฮ้องสิไห้สิหัวขาดก็เป็นหัวขาดอยู่ซั้น อันนั้นมันเป็นของจริง มันเป็นของจริง เฮาบ่รู้จักของจริง ไปเห็นของจริงเดี๋ยวก็กระตือรือร้น ฮ้องไห้ หัวเราะต่างๆ นานา เสียอกเสียใจ ดีอกดีใจ ถึงเราสิเสียใจดีใจปานใดก็ตาม ร่างกายสภาวะรูปอันนี้มันก็เป็นของมันจั่งซี้ เกิดมาแล้วมันก็แปรไปตามธาตุ แปรไป แก่ไป เจ็บไป ตายไป พลัดพรากจากหลงกันเป็นธรรมดา ธรรมชาติมันเป็นจั่งซี้ เมื่อหากว่าบุคคลผู้ใดจะเอาธรรมชาติทั้งหลายทั้งปวงเหล่านี้ว่าให้มันเป็นตัวเรา เป็นของของเรา เดี๋ยวผู้นั้นมันเป็นทุกข์แบกไว้ นั่น ฉะนั้น พระอัญญาโกณฑัญญะนั่นจึงว่าสิ่งใดสิ่งหนึ่ง คำว่าสิ่งใดสิ่งหนึ่งตลอดเลย จะเป็นรูปหรือจะเป็นนามก็ตาม แม่นหมดเอาโลด ความเห็นของท่านในขณะที่ท่านฟังเทศน์นั้น เปลี่ยนขึ้นมา เห็นแจ้งจริง ออกจากที่นั่งแล้วก็เห็นอยู่จั่งซั้น จริงอยู่จั่งซั้น อาการที่มันผ่านเกิดขึ้นมา ท่านก็เบิ่งความเกิด อันมันดับไปแล้ว ท่านก็เบิ่งความดับ เกิดแล้วก็ดับ ดับแล้วก็เกิด ท่านก็เบิ่งนำมัน อันมันเกิดก็เกิดไป อันมันดับก็ดับไป เป็นเรื่อยๆ ไป สุขทุกข์ก็กระทบจิตของท่านอยู่เสมอ แต่ว่าจิตของท่านรับทราบ บ่ค่อยตกนรก บ่ค่อยไปชั่วอบาย บ่ค่อยไปดีใจ แต่บ่ค่อยไปเสียใจในสิ่งเหล่านั้น จิตของท่านตั้งมั่นเด่นอยู่พิจารณาอยู่จั่งซั้น นั่น พระอัญญาโกณฑัญญะท่านได้ดวงอันหนึ่ง ที่เห็นธรรมชาติอย่างนั้นตามเป็นจริง ความรู้เท่าตามเป็นจริง ตามเป็นจริงของธรรมชาติหรือธรรมดาน่ะ ธรรมชาติหรือธรรมดาก็เรียกว่าสังขาร ปัญญารู้เท่าตามเป็นจริงของสังขาร สังขารมันเป็นจริงอย่างไร รู้เท่าตามเป็นจริงของมันอย่างนั้น นี่เรียกว่าผู้รู้ธรรม ผู้เห็นธรรม รู้แล้วละ เลิกถอน โดยสภาวะอันนั้น นั่น เรามาพากันอดละ มันบ่เห็นดอก อดละ อดกลั้น อดทน อดทาน ถ้าถึงที่มันแล้วนั่น บ่มีเรื่องอดละหรืออดกลั้น บ่มีเรื่องให้อด เรื่องผู้เห็นธรรมแล้วก็เป็นธรรม มันเป็นธรรม บ่มีเรื่องอดเรื่องกลั้น ที่เราบ่ทันรู้จักธรรม บ่เป็นธรรม จึงเอาธรรมมาใส่ เอาความเพียร เอาความเพียรมาใส่ เป็นหยังจั่งความเพียรมาใส่ มันยังขี้คร้านอยู่นะ เอาความอดทนมาใส่ เป็นหยังจั่งเอามาใส่ นะ มันบ่อดทน นี่ มันเป็นจั่งซี้ ทีนี้ถ้าเรามันเพียรแล้ว มันบ่เกียจคร้านแล้ว ความเพียรก็บ่ต้องเอามาใส่ มันรู้เท่าต่ออารมณ์ทั้งหลายทั้งปวงแล้ว มันบ่สุขบ่ทุกข์กับมัน ก็บ่ต้องเอาขันติมาใส่ เพราะมันเป็นธรรมแล้ว อันมันเกิดมามันก็เป็นธรรม ผู้รู้ก็รู้ตามธรรมแล้ว ก็เลยเป็นธรรม รู้ธรรมแล้ว เห็นธรรม เรียนธรรม รู้ธรรม เห็นธรรม มันเป็นธรรม นั่น มันเห็นธรรม มันเป็นธรรม เมื่อมันเป็นธรรมแล้ว บัดนี้ก็เลยหยุด มันสงบแล้ว บัดบ่ได้เอาธรรมมาใส่ เพราะมันเป็นแล้ว ทางนอกมันก็เป็นแล้ว ทางในมันก็เป็นแล้ว ผู้รู้มันก็เป็นธรรม สภาวะมันก็เป็นธรรม อันที่รู้มันก็เป็นธรรม เป็นหนึ่งซะแล้ว เป็นเสรีซะแล้วบัด ธรรมชาติอันนี้จึงบ่เกิด ธรรมชาติอันนี้บ่แก่ ธรรมชาติอันนี้บ่เจ็บ ธรรมชาติอันนี้บ่ตาย ธรรมชาติอันนี้บ่สุขบ่ทุกข์ ธรรมชาติอันนี้บ่น้อยบ่ใหญ่ บ่หนักบ่เบา บ่สั้นบ่ยาว บ่ก่ำบ่ขาว บ่มีเรื่องเปรียบปาน นะ บ่มีเรื่องจะเอามาเปรียบ สมมุติอะไรอะไรทั้งหมดเข้าบ่ถึง เข้าบ่ถึงในที่นั้น ฉะนั้นพระนิพพานเป็นจั่งว่า บ่มีสีสันวรรณะ สีแดง สีเขียว สีแดง สีดำ อยู่ต่ำอยู่ บ่มี เรื่องสีแดง สีเขียว สีก่ำ สีขาว มันเรื่องสมมุติ เรื่องบัญญัติในโลกที่เฮานี่ว่ากัน เรื่องมันพ้นจากสิ่งเหล่านี้แล้วนั่นไป บ่มีเรื่องสมมุติเรื่องที่เข้าตามบ่ถึง มิฉะนั้นท่านจึงกล่าวว่าสิ่งนั้นเป็นโลกุตตรภูมิ ธรรมอันนั้นจึงว่าเป็นเวทิตโพ วิญญูชนรู้เฉพาะเจ้าของ ประกาศบ่ได้ นั่น มีแต่ให้อุบาย ผู้ที่เข้าไปถึงแล้วพอแล้ว จะเอาสมมุติบัญญัติมาเว้าบ่ได้ มันเบิด มันได้หมดได้สิ้น มิฉะนั้นพวกเราทั้งหลายนั่น มาปฏิบัตินั้น จึงบ่ฮู้เรื่องว่ามันเป็นหยังเป็นจั่งใด อิหยังเป็นจั่งใด คันมีทุกข์แล้วก็บ่อยากให้ทุกข์เกิดขึ้นมา คันมีสุขแล้วก็อยากให้เป็นสุข